จมรีบสู้บ้องโอนถึงออกนี้สวากุมมากัน JBL สูรุมตัวมกสายลีคราวนี้คือคิมมีนวิดีโอใช้จมเล็กจูนบ้องโอนถึงออกนี้แต่ต้องตระหนักการสตรีกับบ้านไมโครโฟน M10 ยังปลายจมูกนั่งหงบะระบบ JBL คือ JBL One Pro บ้านในคางช่วยได้ระบบคิมนี่บ้านแล้วก็ไว้บ้องโอนจำยูยังตัวเมื่อการสตรีกับบ้านไมโครโฟน M10 จมูกนั่งJBL on one pro ជាមួយខ្ញុំទាំងអស់គ្នាបាទអញ្ចឹងនេះក្បាលមៃក្រូហ្វូន M12 បងប្អូនណាខ្ញុំបង្ហាញពីខាងមុខមកទៅពួកខាងក្រោយគឺបាទសម្រាប់រុនដោតរបស់វាគឺវាមានតែមួយទេយើងដោតដូច6លីបាទអញ្ចឹងក្បាលមៃក្រូហ្វូននេះប្រើថ្មបងប្អូនបាទយើងចុចកុងតាក់វាបើកទៅបាទបងប្អូនប្រើជាមួយនឹងធុងបាននេះបានបងប្អូនអាចបាទរកខ្សែប្រភេទ6លីនេះបងប្អូនបាទ6លីយើងប្រើខ្សែ2ចេញ2ក៏បានដែរប៉ុន្តែសំឡេងអត់ល្អដូចខ្សែ6លីខ្សែ6លីគឺសំឡេងរបស់វាចេញមកច្បាស់ហើយយើងអាចកែសំឡេងនៅលើធុងបាសបានទៀតព្រោះធុងបាសវាមានកន្លែងសេរីរបស់វាស្រាប់ហើយមៃក្រូហ្វូនក៏យើងអាចសេរីបានអញ្ចឹងយើងសេរីបាន2តង់យើងសំឡេងបាសជាល្អហើយបងប្អូនណាចំណុចខ្សែ6លីឥឡូវយើងដោតទាំងអស់គ្នាក្រោយកន្លែងដោតខ្សែ6លីចូលបាទហើយខ្ញុំដោតខ្សែ6លីចូលបាទអញ្ចឹងដោតចូលទៅបន្តមកទៀតនៅសល់ខ្សែមួយខាងនេះគឺយើងដោតទៅកាន់ធុងបាស Ion One Pro តែឥឡូវយើងទៅដោតនៅធុងបាស Ion One Proតែបញ្ជាក់បងប្អូននៅពេលដែលបងប្អូនបាទដោតខ្សែដោតអីបងប្អូនបើកកុងតាក់វាហើយតែជួនកាលបងប្អូនផ្លេចបើកកុងតាក់ទៅបើកវីលីមអស់ចុចកុងតាក់មកវាលឺភឹបភឹបចូលធុងបាសអញ្ចឹងណាវាកាប់ពីកន្លែងហ្នឹងបាទចាំយើងបើកវាហើយតែវាដើរហើយតែបាទអញ្ចឹងមកមើលខាងក្រោយធុងបាស Ion One Pro ណាបងប្អូនវាមាន4 channel សម្រាប់យើងដោតដោយចូល6លីបាទ6លីចូលឬក៏បងប្អូនដោតដោយសំបកក៏បានដែរបាទឥឡូវខ្ញុំប្រើប្រាស់ channel 1ដើម្បីដោតបាទដូច6លីចូលយើងប្រើមៃក្រូហ្វូន M12 បាទមួយណាក៏បានដែរបងណាបាទអញ្ចឹងខ្ញុំដោតទី2ដែរចិត្តកណ្ដាលស្រួលបាទអញ្ចឹងយើងដោតចូលអញ្ចឹងទៅបាទហើយបន្តទៅទៀតបងប្អូនក៏លេខមើលខាងលើវិញយើងដោត channel ទី1គឺយើងសេរីមជូរមជូរវាបងប្អូនវាអត់អីសាំញ៉ាំទេបងប្អូនមើលអញ្ចឹងច្រើនគេថាសាំញ៉ាំតែពិតទៅវាយើងដោតមជូរយើងអាចសេរីមជូរដោតមជូរសេរីមជូរបានតែនេះខ្ញុំដោត channel ទី2បាទ CH2 យើងចុចបលិចបាទចេញបលិចទៅបានយើងសេរីទៅវាស៊ីបាទវាដើរបាទវាដើរបន្ទាប់ពីយើងសេរីគឺយើងបើក 50% បាទ volume master volume របស់វាយើងបើក 50% បាទបន្ទាប់មកយើងចុចបលិចអស់បាទបលិចទាំងខាងបេតុងលើហើយបេតុងខាងលើមួយទៀតបងប្អូនមើលនៅត្រង់ចំណុចនេះផងណាកន្លែង channel 1 channel 2មែនប៉ុន្តែវាប្រើជាមួយនឹង microphone 48V អញ្ចឹងកាលណាដែលបងប្អូនចុចអា2នេះមួយណាចុចបលិចនៅពេលដែលយើងបើក master volume យើងដោតអានេះចូលគឺវាលឺសំឡេងនៅអង្គុយលឺតាត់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 ដូចមានអីឆ្លងអញ្ចឹងណាបងប្អូនបាទអញ្ចឹងបងប្អូនមើលកន្លែងនេះផងយើងដោះចេញវាតុងពីនេះបាទយើងដោះចេញមកបាទបន្តមកទៀតគឺចូលមកសាច់រឿងយើងវិញខាងក្រោមនេះគឺជា volume បាទ volume របស់ microphone បាទប្រៀបដូចឲ្យយើងដោតទៅយើងបើក volume ឲ្យវាលឺយើងអាចហៅបានថា gain របស់វាបាទបើមិនទេយើងបើកខ្លាំងគឺវាស្រូបខ្លាំងពេកអញ្ចឹងវាងាយនឹងកង់នៅពេលដែលបងប្អូនឆោចិត្តហើយមួយទៀតសំឡេងនៅពេលយើងស្រែកគឺវាស្រូបខ្លាំងពេកណាវាលើសកម្រិតសំឡេងបាត់ចម្រៀងកាលណាយើងច្រៀងទៅវាលឺខ្លាំងជាងបាត់ចម្រៀងជាងអត់ត្រូវទេបងប្អូនអ្វីដែលយើងត្រូវបើគឺយើងបើកវាខ្ទង់35រហូតដល់40បើយើងឡើងដល់50ពេកក៏វាស្រូបខ្លាំងដែរបាទកាលណាយើងស្រូបខ្លាំងគឺវាដូចថាយើងបើក gain ខ្លាំងគឺវាលឺណយនៅលើ One Pro នេះវាលឺរៀងខ្យល់អញ្ចឹងណាបងប្អូនបាទយើងលើកចោលខាងពេកអញ្ចឹងវាធ្វើឲ្យរំខានអញ្ចឹងយើងបើកត្រឹមទង 40% ឬក៏ 30% បងប្អូនស្មានមកបាទកណ្ដាលនេះ 50% ទៅបាទយើងមកដល់ 40% បែបប្រហែលជាងាកបន្តិចមក 50% ហើយអញ្ចឹងទី1គឺ gain របស់វាបាទទី2គឺវាដាក់ថា reverb អញ្ចឹងមូលហេតុដែលខ្ញុំឲ្យបងប្អូនប្រើ6លីវាពិតជាវាសេរីរៀងវិញឆ្ងាយមែនក៏ប៉ុន្តែសំឡេងរបស់វាគឺយើងអាចថែមថយបានទាំងលើមៃក្រូហ្វូនទាំងធុងបាសបាទអញ្ចឹងសំឡេងរបស់វាយើងចម្រាញ់មកគឺវាបរុះបាទវាបរុះជាងយើងដោតដោយពីចេញពីបាទអូខេបាទឥឡូវគឺ again ខ្ញុំសេរីរួចហើយបន្តមកទៀតគឺចូលដល់ reverb
reverb คือมีในทางสมเลบแบบดูยังยืนหอลอย่างนั้นนะดูยังเวิร์งเวิร์งบ่าจานนี้ยังไอแทมทอยบานอะไรเลยบางคนบ่าไอแทมติดตู้บานลีจมูกเอโก้กับบานไมโครโฟน M ดับปีบ่าจังลีถ้าเอาไปมีนจีดพวกกันนะเอโก้บางสิ่งที่อัด reverb คือเชื่อเรื่องเตอร์เรียงโก้ไปอัดจีดนั่นนะบางคนบ่าอัดเรียงพะฮาร์พะฮาร์สมเลเอาไปมีนจีดตีบ่าจังบางคนไอแทมทอยบานติดตู้แต่อัดไอเบอร์คลังบานมาอัดตีแต่ในการนั้นยังเบอร์คลังอ๋อคือวิวอลจมูกเอโก้บ่ายังยังบางมันติดไปจีมาไปเพริ่ยหรือก็มาไปปรามเพริ่ยมาบ้านไหนหรือก็โซนเพริ่ยกับบ้านได้บ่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 โจ๊กจัดแต่เอโก้สดโอเคเลยอยู่อันนี้ยังบางมันติดบ่ามันติดไปจีอยู่ถัดดอปเท่านี้ดอปเพริ่ยหรือก็ดอปปรามไหมเถอะบ่าประตูมาติดยังโจ๊กขังเลือดบริมขังเลือดมาติดคือจีบริมบ้าบริมบ้าคือแต่โต้นั้นสำลีงอนบ่าสำลีงอนบ่ไมโครโฟนของผมก็เกิดตะลึกบ้านในยมจีพีไมโครโฟนบ่าสเลสเลสำลีงอนนั่นเลยพลายไมโครโฟนเพราะฉะนั้นจะบองปูนจังบานงุนบองปูนไอ้ลางบานเตรมมาสมานี่ไปหายจีมาพายพิโรยนะบองปูนบ่าจังบานงุนครั้งคือยังบากมาพายพิโรยเตอร์บ่าปูกันนายยังบากงุนเป๊กสำเร็จในยังเชียงม้าคืออัดแหละบ่ายังบากดาหาเสพโรยหรือก็เลิกปีมาพายพิโรยจังสำเร็จจังมาอัดแหละทีจังยี่ล้อคือจังหวัดปลายชราที่ปลายตรงมาพายพิโรยหรือก็อัดปลาตามดองก็ดีล้อได้บ่าจังเนี่ยคลาสก็จังไก่สำเร็จก็เรียนงนติดเต้ก็ไอ้หลังบ้านทำมาไพ่เปรย์หรือก็จอกคราวมาไพ่เปรย์หรือก็บดทำดอกบ้านประตูมาติดคือโจดอลเตรบอลเตรบอลนี่เป็นในท่าสำเร็จสรูสราสำเร็จดัลเลียบ้านสำเร็จยังจีฉักฉักไอ้จังวิจัยเมาส์นะจังสำเร็จสรานี่คือยังจับไปตรกาปลาไอ้เรียงชันติดดำไปยังจีไมโครโฟนเต้ไอ้สำเร็จเบลเลียเบลลือท็อปท็อปบ้านโอเคบ่าจังยังปราคือยังปราจับไปสายปรามเตอร์ห้าสิบเปอร์ร้อยหรือก็ยังไอปราบานเราโหดตัดดอลห้าสิบปรามเปอร์ร้อยเงี่ยมันติดบ่าให้สำลีมุนี่ก็ยังประหยัดได้คือนับไปได้ยังปราคือยังไอบาคลังบานเต้การนั้นยังบาคลังคือวิ่งกองไฮกองอีกุยบ่าวิ่งบันดาลได้อีกุยบ่าให้จังเตอร์บ่าคือยังไอบาคลังบานเต้บ่าคือยังบาตรมหาปรามหรือก็ห้าสิบเปอร์ร้อยหรือก็สายสิบปรามเปอร์ร้อยไอม้าคือบานปนังบ่าจะเลือดทงบ้าคือปนังมาฝนอะไรมาโดนไมโครโฟนเป็นมาฝนไมโครโฟนคือวิบานใช้จีปีบ่าวิลิมเอบีเมื่อทำไมโครโฟนช่วยสะดามไมโครโฟนคือวิบีนมาคู่ไมโครโฟนอันดับปีบ่าวอลเอวอลบีจะมีในท่าวิลิมสโตรปเราบอกไมโครโฟนเตียงปีไมโครโฟนที่มวยที่ปียังนะวิลิมสโตรปจะต้องวิลิมสโตรปอันนี้จังบ้าคลังสโตรปคลังบ้าเต็กสโตรปเต็กบ่าจังยังปลาจมูกนั่งย้อนบอลโปรมั้งคือยังใส่ปปันนั้งคือยังหมดบาทเองนะคือยังบาทเตรมตายสามสิบปีโรยระหดดอลห้าสิบปีโรยจนล็อกนั่งจนล็อกสามสิบระหดดอลห้าสิบการนาแต่บางคนตีง่ายคือยังอ่านบาทบานระหดดอลห้าสิบปัตย์บางคนเฉลี่ยเจ็ดเจ็ดเต้บางคนบาทเตรมสามสิบปีโรยหรือก็สามสิบแปดปีโรยม้อไปสโลคลางหายบ่าจังอันนี้ยมบาทยมในเจ็ดเต้ยมบาทเริ่ม 30% บ่าให้วิลิมยังบาดด้วยขี้เหนียวนะแต่เนี่ยคลากรวิลิมสำเร็จกอดเรียงซอยยังเต้ยังไอ้ลุยกอดเลือดยังโดยทายยังบาดเริ่ม 30% ไอ้กอดเริ่ม 30% ไปเอาเลือดยังไปไอ้เชียงเต้ยสีขี้เหนียวมันเชียงช่องคล้ายนะให้วิลิมมุ้ยนี่บางคนชอบแต่กำหนดไม่บ้านบอกกี่บอกยังบางคนบาดแต่ไมโครโฟนถ้าดังไงบาดบาดไมโครโฟนไปเจนเพลิงจะมึงอยากบาดไมโครโฟนในมือจังไมโครโฟนในยมการนี้บ่าจังไมโครโฟนในยมการนี้ยมบางเต้ยวิจัยหนึ่งเอจังมีในตาไมโครโฟนเอประชันจีสำเร็จกดซอยเลยเลือกไมโครโฟนเอบางคนลองไมโครโฟนเอกดสามปรามเต้ยบางคนโยต์สามสับบอกหลุนไอ้บ้านไอบ่าจังอันนี้คือยมไอ้จำเริ่มบ้านนี่ก่อนท้ายจันล็อกนั้นคือเลจันล็อกนั้นคือบางคนไอ้จำเริ่มบ้านบ่าประตอมมาติดคือต่อสำเร็จบ่าเวียดโดยขณีแต่นังทงบ้ามันได้เขียวบางไฮบางคนได้สำเร็จบ้ามันเป็นแต่ตัวนังสำเร็จบอกทงบ้าลือสำเร็จจุ่มเรียงไงสำเร็จบ้ามันเนี่ยแต่ตรงไมโครโฟนบ้าจังไมโครโฟนคือสำเร็จบ้าเนี่ยสำเร็จทุนปนใต้สำเร็จทุนนี่คือยังปลาอัดปลาได้จมูกนังอีออนวันโปรคือยังอัดปลาได้ยังบัดวิจารเดอร์ขนาดที่ยังบักสำเร็จบักทิศมีแต่สำเร็จไมโครโฟนเจตทุนหายยังบักนั่นเลยบักทิศคือเวียดใต้ยืดตัวท็อปท็อปบ่าสมเลงท็อปท็อปจังยืงใบปลาแต่เลือกบ่าโอ้แต่เลือกไมโครโฟนที่ใส่หมดยืงใบปลาแต่เลือกไมโครโฟนจังยืงปึงไปแต่เลือกบ่าพี่โปรสมเลงแต่เลือก
ไมโครโฟนจมูกนั่งสำเร็จถุงบ้าบางคนปลาเนื้อบลิมสำเร็จถุงบ้าคือบานละอ่อนเชียงสำเร็จบ่อเบียร์เจนมาละอ่อนเชียงจังคือยังบัดเจ้าตั้งสำเร็จบ้าบ้าประตูมาตีดสำเร็จแทร็บบอลคือยังแทร็บแต่ปลาดำใบอ่อนสำเร็จยังยีตั้งเวสละบ้าสำเร็จแทร็บบอลนี่คือยังอัดไอปลาคลังบานเต้บางคนนะยังปลาตรำจนลองมาไพ่ปรามแต่ห้าสิบปีโรยบ้าจนลองมาไพ่ปรามแต่ห้าสิบปีโรยยังก็แต่ห้าสิบปีโรยนี่เวสโรคลังไปยังไงบ้าอันนี้วีสรุยคลังไปสำหรับสำเร็จบอลในกฎสำเร็จเด็กก็งงงนี่จังยังไอ้หลังไอ้กฎดอลฮาร์เซปิโรบ้าอันนี้หลังคลังก็วีไอ้ปักปัวลอยกุยทงบ้านได้วีไอ้กงบ้าจังยังปรองประหยัดหลายนั้นบริษัทยังหลังคลังคือยังเตอร์เรนช์ไงทงบ้านติดบ้าจากนี้ยังบักตรำตาสามเซปิโรตีบ้าสามเซปิโรตีประตอมประติดคือรีพีทเดเลย์ปีนี้คือเตะตรงจมูกยังจะใบประจุคือเตะตรงตั้งเอโกยังจะบายประจุคือทั้งวิ่งยังยี่อ่อยงี้คือเตะตรงเอโก้เอโก้นี่คืออะไรจะเริ่มบานเดียวบอลใส่เลยบอลโอนจังบานเอโก้คลังซ้อยคือใส่เลยบอลโอนเฉียงมาก่อนหน้าท่าเอโก้ลังเฉียงบานตูเต้คือจับปีปัดสับปีโรยเต้มาจับปีปัดสับปีโรยลังเต้ขณะที่ยังบางฮันสับปีโรยก็เอโก้เวียดเจนมอได้มาเจนมอติดมาจังยังบางทำปัดสับปีโรยเต้อันนี้สำหรับคนในเฉียงตูเต้นะจังยังบักปีนี้คือยังบักอ้อยโดยขี้มาแต่นี่ยังแปดสับอันนี้คือยังบักแปดสับดามาบ่าเราเป็นอันนี้การสับยังบักอันนี้การสับโดยขี้บ่ายังบักอ้อยปั้นขี้มาปูวีเอโก้วิบไปโจขี้ตะมูนี่โอเคอันแล้วคือยังโจมาดอครั้งนี้มิวสิกอันนี้อัดปราเต้บอกคนนะอันนี้ยังตกสเปกจอลได้ยังมูก็เวียดดาวได้แต่ตรงมิวสิกนี้แต่ตรงยังปลายจมูกคนบ่าได้ยังสำหรับเชียงดอตโดยกะบ่าจังชอบบลูทูธจมูกไมโครโฟนนี่บ่าพวกไมโครโฟนนี่มันบลูทูธมีสำหรับชอบได้ช่างหยอดปลาแต่นี่คือเอาไปได้ยังปลาคือช่างรีบรบอ่ะฮะจังการปลามีแต่ปนังเต้บ่าวโอนบ่าบ้านจังประตูปีบ่าวโอนถึงออกที่บ้านเมื่อวิดีโอการปารีนบอกเขียวบันเหม็นเขียวสังคมท่าบ่าวโอนไอ้ฝึกบ้านเราคือไอ้ในห้องเตียงการสรีในกระบาลไมโครโฟนอันดับปีจมูกถุงบ้าอีออนบนโปรบ่าจะพูดถุงบ้าเซมเซ่เดี๋ยวว่าเชฟแอลก็วีออดเข้าที่ชราได้บ่าวโอนยืนเสร็จจมูกแอมดอกปีนะเดี๋ยวหาไปหาขณีบ่าอัดข้อขณีชราเดก่อนถามบ๊อบโอนเมื่อวิดีโอเล่นเต้ก่อนถามบ๊อบโอนไอ้ไทม์ทอยสำเร็จได้ครูนไอ้บานแต่ตามคราวทีจังมาสั่นจะบ๊อบโอนอัดตัวมีนชดนิปราเต้โอนไอ้มากันเจ็บสูรุ่มตัวมุกไซน์ลีบานบ่าให้นางมีนแต่สำเร็จชูบ๊อบโอนบ่าพงบ้าเจ็บอลีออนวอนโปรบานดำไล่ดอกปีก็เนื้อซอลตรำตายผมบูโรยไซส์สักประมาณดอลลาร์บ่าทำลายวอนโปรนะครับเนี่ยบ่าจำหน่ายกระบาลไมโครโฟนแอมป์ละปีทำลายบอฟิมโรยสามจังบอฟบอลสรุปจบที่ท้ายบอฟบอลบุกลุยเต๋อบ่านั่งบ่าคืนจะชดบอฟิให้บ่าให้ตลาดจะชดบ่าเลยเอกรองบ่าบอฟบอลมือเต๋อบ่าให้บอฟบอลมีจุดงอลบนท้ายบอฟบอลอาจจะโตมาการเพย์นานุซอมซาเฮนลีก็โดยเชียร์แต่โตตามไปยังเลยตุลซาบมาโซนการสับประมาณปรำปีหกสับปรำปีบุญสายสับปรำใบบ่าให้โซนดับปรำปีปรำปีหกสับปรำปีบุญสายสับปรำปีบ่าบ้านที่จงคร้อยคือช่องโซนปราบบงโอนติดมือชดนี้คือจีชดได้ยังปราทมอบ่างี้สรุจลักบงโอนนะงี้สรุจลักยังทงบ้าก็ดูจีไมโครโฟนจะเอาคนบงโอนนั่งประยมต่างอ่อนเนี่ยแต่บ้านจำนายเปียดมีน้ำไหลตามด้านวิดีโอบอกช่องตั้งปิดดามระหดดอนชอบจุ๊บเนี่ยในวิดีโอคล้ายๆบอกช่องติด